งฆ์ ได้น้อมนิมนต์ได้มาแป๋งธาตุใหม่ กราบสวัสดีครับ ท่านผู้ใหญ่ ผู้หลักผู้ใหญ่ตี้มาเถิงนะครับ บ่ฮู้ว่าจื้ออะหยังนะ ยกกราบสวัสดีกะตังผู้หลักผู้ใหญ่มาร่วมพิธี ก๋านใดก็ กราบเรียนเชิญกิ๋นข้าวกิ๋นน้ำนะครับ เรียนเชิญมานั่ง เปิ้นว่ากิ๋นข้าวกิ๋นป๋า กิ๋นน้ำกิ๋นท่ากับรัฐศรัทธากั๋นก่อน กราบทีมงานผู้นำ ป้อหลวง ป้อกำนัน ทีมงานผู้ใหญ่วันนี้นะครับ ได้มาร่วมกิ๋นนาร่วมตาน ได้มาร่วมสร้างเจดีย์ธาตุใหม่ วัดเฮาเปิ้นเอาใจ๋ใส่ ได้แป๋งมาได้งามดี ผ่อเต๊อะอาน้องหล้า ลวดจัดงานประจ๋ำปี๋ ศรัทธาฮักษาปฏิเล่าตี้อันจุดก๋ำเนิด สมัยใดก็ได้แป๋งเป๋นแนวก๋ำแปงวัดเก่ามาได้ หมู่ศรัทธาน้อยใหญ่ตั้งใจ๋ว่าเจตนา จุลศักราช 1284 นักหนา หากจะนับเวลามันตึงเมินมาก่อนเก่า ระยะเปิ้นว่าเวลาตี้ได้ผ่านมานี้เจ้า ได้ 102 ปี๋แม่นเจ้า อันตี้ต้านได้เข้ามา อ๋อ สมัยนั้นละเนาะ เมื่อต๋อนนับก็ได้อ่านกึ๊ดอ่านหา ปฏิบัติธรรมมาได้ 102 ปี๋ก่อน ย้อนไปเมื่อสมัยครูบาอภิชัยขาวปี๋ เจ้า ครูบาได้มานั่งนัก บ่เป๋นว่าวัดละเก่าก่อน เพราะเป๋นวัดร้างมาก่อน เจนเฮาแม่ม่อนเล่ามา ยังบ่เป๋นวัด แต่ยังว่ามีพระศาสนา ยังมีอันอารามมา ถือว่าเจดีย์กู่เก่า ก็ยังมีกู่เก่า มีเจดีย์เก่า มีซากปรักหักพังอันเก่าอันเดิมอยู่ ยังมีกู่เก่ากู่เดิม อันตี้ละหื้อหมู่เฮาได้หันตางหน้าแต่เจ๊า มันเป๋นกู่เก่าปฏิบัติมา ได้สืบได้เซาะ ต้านเจ้าได้เซาะแสวงหา ยังมีกู่เดิมเก่า กาได้ปฏิบัติมากั๋นหนอปี้ กราบกู่เก่ากู่เดิม ถือว่าเป๋นของดีมีตี้นี่ ครูบาอาจ๋ารย์ใส่ใบลานได้อ่านก่อนนี้ ฟังละเต๊อะน้องเต๊อะปี้ ว่าวัดแห่งนี้ เดิมมาเป๋นสะดือเมืองเสริมงาม ครูบาอาจ๋ารย์ภาษาเป๋นตั๋วเมืองอัครล้านนา ครูบาได้จ๋ารได้เล่า ในหนังสือตั๋วเมืองตี้ครูบาได้จ๋ารละไว้ว่าเป๋นสะดือเมืองเสริมงาม เป๋นสะดือเมืองเปิ้นว่าเสริมงาม แต่เก่าครูบาได้จ๋าได้เล่าใส่ในคัมภีร์ใบลาน ต๋ามแต่เดิมตี้ปรากฏเป๋นหลักเป๋นฐาน เปิ้นว่าในใบลานจารึกหลักฐานจ๋า โอ้ อันนี้เป๋นธรรมตี้ครูบาขาวปี๋เขียนไว้เนาะน้องเนาะ เจ้า ได้เขียนใส่ใบลานเป๋นต๋ำนานบอกกล่าว จารึกอักษรนะเล่าก็เป๋นอักขระตั๋วเมือง เรื่องพระเวสสันดรชาดก อู้แล้วกั๋วไปบ่เปลือง บารมีรุ่งเรืองได้เป๋นเสียงเบื้องลุ่ม มันเลยได้ปรากฏมาจ๋นเถิงปัจจุบันเนาะน้องวิมลเนาะ ได้เขียนในธรรมล้านนา พระมหาเวสสันดรชาดก ตี้เฮาได้ค้นได้ปบเวสสันดรชาดกในใบ ตี้ต้านได้มาก็เป๋นอานิสงส์ ใผบ่ได้เตศน์ธรรมเรื่องใด เรื่องมหาเวสสันดรชาดก กลับปรากฏหลักฐานไว้ตี้วัดศรีลังกา ต่อมา พ.ศ. 2560 ศรัทธาตึงหมู่ตึงหมด ปากั๋นมานี่อดอดลวดสดมาผ่อ ตังในก็เข้ามาดอย ตี้นี่เพราะว่ามีความสงสัย จาวบ้านจาวจอง เล่าไปว่ามีของดีแก่ก่อน จาวบ้านจาวจองปากั๋นอู้ ปี๋ 60 เปิ้นเลยปากั๋นเข้ามาแหมครั้งนึ่ง ว่ามีของดีงามก็ตี้จักจ๋าใฝ่ตน ศรัทธากู้ซ้อนสำรวจยังวัดยังวา ต๋อนนั้นยังเป๋นสถานตี้รกร้าง แม่นแล้ว จ้างจะแม่นก็หาบ่ล่ำมีใผเข้า แม่ก็แว่อาศัยไหว้กราบ ต๋อนนั้นนี่ใผบ่กล้าเข้ามา มันมีหั้นอย่างวิมลเจ้า มันเป๋นอย่างใดอ้าย กาว่าดอยน้อยมีสิ่งศักดิ์สิทธิ์ ว่าสถิตมาแต่เก่า ต๋ามเปิ้นได้เล่ามีแม่ญิงผมยาว เตียวเข้าเตียวออกเปิ้นมาได้ใส่ผ้าขาว มีแม่ญิงผมยาวตี้ได้ผ่อเฝ้ากอยผ่อ เปิ้นเล่ากั๋นว่ามีแม่ญิงผมยาว เตียวเข้าเตียวออกตั๋วหมู่นี้วิมลเจ้า มีแม่ญิงผมยาวๆ ใส่ชุดขาวเตียวเข้าเตียวออก แม่นละ ศรัทธาได้บอกต่อๆ กั๋นไป เพราะเปิ้นได้หัน บ่ใจ้ว่าใผเป๋นใผ ก็เป๋นคนเดียว นอนในสวมชุดขาวผมยาวเนาะ ก็ใผจะมาอยู่ก๋างดงก๋างดอยอย่างอี้วิมลเหย แม่นละเจ้า ก็ปากั๋นเล่าสืบไป ปี้น้องข่าวกล่าวไป ตังญิงตังจายบอกกล่าว หันแม่ญิงอะ ผมยาวเตียวเข้าเตียวออกก๋ายไป คนเข้ามาล่าสัตว์หรือมาเก็บของป่าขาย เขามาหันเนาะนายใจ๋ปอสะดุ้งอยู่ข้อง บ่ากองเตียวเข้ามาจะไปเก็บผักหวาน จะไปสิมั่วส้ม บางพ่องก็ปะปะใส่ปอกั๋ว ใจ๋ตกอกอายละพ่องปอกั๋วกู้ซ้อน ศรัทธาแม่หม่อนบ่กล้าตี้จะเข้ามา ลางพ่องบ่สบายก็มีมากมายนักหนา เจ้า สำพ่องได้แม่ สำพ่องเข้าป่ากั๋นเยี่ยว โอ้ บางพ่องก็บ่เยียะบ่ดีบ่ดัก แม่นละ ปิ๊กไปแล้วเป๋นใด บ่สบาย นั่นนะ บางพ่องเข้ามาลบหลู่กำจากำอู้บ่ถูกต้อง ปิ๊กไปบ้านไปห้องก็มาป่วยไข้บ่สบาย ย้อนว่าเตวดาเจ้าตี้มีหนี้จาติหลาย เฝ้าขุมทรัพย์ ภายในดอยน้อยมันมีถ้ำเก่า ฮู้ก่อว่าตี้นี่นะมีถ้ำ มันเป๋นถ้ำเก่าถ้ำแก่ อยู่ตะตี้ดอยน้อยเนี่ยนะ มันเป๋นถ้ำเก่าถ้ำแก่ ในดอยเปิ้นว่าม่อนน้อย ศรัทธาได้ห้อยเปิ้นได้อู้ต่อกั๋นมา แล้วตี้ในถ้ำจะมีอะหยังฮักษา ยังมีในถ้ำพ่องกาตี้เปิ้นได้มาขานกล่าว ในถ้ำอันนี้นะ เจ้า ในถ้ำนี่มันมีสัพพะต๋ามตี้ต๋ำนานกล่าวไว้ ก็มีไปยังเครื่องบวชเครื่องทรงอะ มีแถวองค์พระเจ้า ถ้วยจ๊อนของเก่าตี้เก็บในถ้ำ ตังในบ่ากองว่ามีก๋านงาน บ่ว่าปี้น้องตังหลายศรีลังกา ญิงจายก็มายืมครัวได้อยู่ ก็เตียวเข้าเตียวออกถ้ำได้ แต่ก่อนนั้นมันมีเครื่องบวชเครื่องทรงครัวลูกแก้วมีในหั้นหมด หลวงพี่มนต์ มีเครื่องอัฐบริขารเปิ้นว่าหลายอันแต๊สู เป๋นลังกาเฮาลู่เปิ้นยังเกยได้มายืม หยิบยืมกั๋นได้ก็ตึงบ่ได้ค่าซึ่ง เปิ้นตึงบ่ลืมปากั๋นมายืมเป๋นหมู่เป๋นหมู่ ครับผม ปากั๋นมายืม ปากั๋นมาขอ บางคนก็เอาไป เอาไปเลยก็มี บางคนเอามาแล้วบ่เอาคืน ลวดลืมแล้วเนาะ บ่มาคืนเจ้าเปิ้นผ่อตี้อาฮัก ภายในก็ยะหื้อเปิ้นโกรธเกลียด ยะหื้อเปิ้นบ่ม่วนใจ๋ เปิ้นเลยดลบันดาลหื้อให้แผ่นดินสลูป กำนั้นก็ดลบันดาลหื้อแผ่นดินยุบลงมา วิมลเจ้า บันดาลบันดลก็หื้อแผ่นดินสลูป แผ่นดินเอ๋ยยุบบ่ได้เป๋นทรงอันเดิม เป๋นว่ามีแล้วปาฏิหาริย์มีเหลือเกิน แผ่นดินสลูปบ่เสริมบ่ได้เหมือนเดิมเหมือนเก่า มันบ่เหมือนเดิม เพราะว่าแผ่นดินนั้นมันสไลด์ลงมา อ๋อเจ้า ปิดปากถ้ำไปเลย เออ ด้วยระยะเวลามาตึงผ่านมาบ่เหมือนเก่า แผ่นดินปิดถ้ำเปล่า สิทธิ์ ไปแล้วปี้แก้วน้องแก้ว คนหลายก็เลยบ่ได้เตียวเข้าตังในแผ่นดิน ปิดถ้ำแล้วหมด ปิดไปหมดแล้ว ใผเข้าไปบ่ได้ แล้วก็เซาะหาปากถ้ำก็บ่ปะแหมตวย แผ่นดินมันปิดก็จนบ่มิดแล้วหมด ใผเข้าไปตึงบ่พ้น เปิ้นว่าเถิงตังในก้าในถ้ำอย่างตะก่อน บ่ได้หันกั๋น บ่ได้แล้ว แน่ เพราะว่าปิดมิดแล้ว แกบ่ได้หันแน่อ้ายปี้ ใผจะไปยืมครัวก็บ่ได้แล้วเน่อกำนี้เน่อ เจ้า ปิดไปแล้วถ้ำแห่งนี้ ระยะเวลามันก็ผ่านไป ละปี้น้องตังหลายได้กล่าวได้จี้ ก๋ายเป๋นดอยแห่งนี้ก็มีต๋ำนานมาเมินว่ามีของดี ผ่อเฝ้าเป๋นสะดือเมืองเสริม ต๋ำนานกล่าวเดิมตี้เปิ้นได้เสิญได้กล่าว ก็เลยเป๋นต๋ำนานกล่าวเอาไว้แบบนี้วิมลเจ้า ต๋ำนานเดิมมาก็ตี้นางหนุ่มหนุ่มเฒ่าตี้เปิ้นปากั๋นเล่าสู่เขาว่าไปใน แต่เดิมแต่เก่า ต้นฉบับเป๋นแบบไหน เปิ้นก็เล่าสู่กั๋นไป บ่ได้คลาดเคลื่อนย้ายออก อ้ายสุวรรณก็ได้เอาก้ากำมาเล่า เฮาก็บ่ได้หันเนาะวิมลเนาะ เจ้า เป๋นเรื่องเล่าสืบกั๋นมา เจ้าแม่ผมยาวอยู่เฝ้าฮักษาดอยน้อยพระเจ้า นับเป๋นของดีของเก่ามีต๋นต้านเจ้า ภายในพระครูประภาสศิลาภิรัตน์ ต้านมาโดยเต๋มใจ๋ว่าจะสร้างแหมใหม่หื้อมันวิไลกว่าเก่า บารมีธรรมต้านพระครูประภาสศิลาภิรัตน์ก็เลยมากึ๊ดสร้าง เจ้าอาวาสวัดศรีลังกา ต๋นพระครูประภาสศิลาภิรัตน์ เด็ดขาดก็ตี้ต้านได้นำมา แม่นละ จะสร้างกั๋นต่อ บ่หื้อได้ละลาสา บ่ได้คาหลังคาสาอะหยังกั๋นแน่อ้ายปี้ โอ้ ต้านได้กึ๊ดใจ๋ว่าจะสร้างไว้จะดีก่อเนาะ เจ้า ต้องมีตี้ปรึกษา ต้านเจ้าก็ได้ไปปรึกษาต๋นพระอาจ๋ารย์ ต้านเจ้าศรีดอนชัย นั้นเล่าเจ้าอาวาสศรีดอนชัย พระครูพิบูลวรพิพัฒน์ ต้านบอกว่าข้าเต๋มใจ๋ หากพระครูประภาสเลื่อมใสก็สร้างกั๋นใหม่เลยแล หากต้านพระครูประภาสเลื่อมใสจะสร้างใหม่ ก็เอาเลย ก็เดี๋ยวตุ๊ลุงจะจ้วยเฮ้ลูก มันมีของจริงบ่ได้เหลือเฒ่าเหลือแก่ จวนป้อจวนแม่มาสร้างจ้วยกั๋นไปหื้อได้พัฒนา ก็หื้อได้เป๋นแก๋นก๋านใจ๋ สืบกั๋นไปบ่ได้ละสาประมาท กระผมบ่ได้เยียะบ่ถูกต้อง เข้าต๋ามประ รีดเข้าต๋ามประเพณีเนาะน้องเนาะ เจ้า ก็ได้มาย่อสู่มาไหว้รุกขเทวดาม่อนใหญ่ เตวดาล่วงไว้ตี้ได้ฮักษา บนดอย ดอยน้อยสะดือเมือง มีลมปั๊ดสอยๆ ได้ขึ้นมา ดอยน้อยสะดือเมืองเสริมวัดห่าง ปากั๋นมาสู่มาคารวะ เจ้าตี้เจ้าดินมาขออนุญาตโป่งปันจะสร้างวัด วัดดอยน้อยสะดือเมืองเสริม บาละต๋นเจ้าอาวาส ต๋นดีสะอาด บ่หื้อขาดเสียยังธรรม ยังมีแรงศรัทธา มากแน่ตี้เข้ามาหัน มาร่วมในงานตานบุญกิ๋นบุญตานเสริมแต่ง กระผมก็เลยชวนเอาแม่ออกป้อออกมาจ้วยกั๋นอย่างกำนั้นเนาะน้องเนาะ แม่นละเจ้า สุขอุ่นตุ๋นใจ๋ได้สร้างได้ทำได้มาร่วมกั๋น เห็นแง่สุขตังป้อตังแม่ สุขของเฒ่าแก่ ญิงจายในวันตี้ 8 ตรงเดือนกันยา 2565 สายใจ๋ ได้สร้างบูรณะกั๋นไป ได้มาวางศิลาฤกษ์ ในวันตี้ 8 กันยายน พุทธศักราช 2565 8 เดือนกันยายนก็ซ้ำว่าเป๋นจุดเกิด ซ้ำเป๋นก๋ำเนิดได้ปาปี้น้อง ศรัทธาจาวบ้านจาวจองหลายตี้ ก็ตี้เปิ้นบ่มีปัญหา แม่จ้วยสร้างกั๋น กาได้สืบเซาะมาต่อยอด กระผม เลยตกลงโปร่งใจ๋เริ่มสร้างวัดเมื่อวันตี้ 8 ในวันตี้ 8 ตรงเดือนกันยา 2565 หมายแขวนตรงในวันตี้ 8 สะเป๋นวันงามวันดี 12 ออก 13 ค่ำวันงาม ดิถีเป๋นเดือน 12 ปอดีออก 13 ค่ำ ตรงกับเดือน 12 เหนือออก 13 ค่ำ วันชัยปราบชมพู แยมแยมแยมดี ชัยปราบชมพูปี้จันทร์ เดือน 12 เปิ้นว่าออก 13 ค่ำกา วันนี้ปี้น้องเปิ้นเปิงบ่ละลาสา สามัคคีจักชวนกั๋นมามนต์รักศรัทธาน้อยใหญ่ ครับผม ผ่านมาแล้วเหตุการณ์ครั้งนั้นได้ 2 ปี๋มาค่อยนะวิมลเนาะ ปี๋นี้ผ่านมาหลายปี๋ วัดก็มีใหญ่บ่น้อยได้สร้างมา เรียบร้อยกระตึงสาลูปิมปา องค์พระทรงเครื่องงดงามนักหนา พระครูประภาส เฮากาอาสานำสัตว์พาก่อ เฮาได้ก่อสร้างแผวพระเจ้า พระเจ้าทรงเครื่องล้านนา พระเจ้าทรงเครื่องเปิ้นว่าล้านนา แม่ป้อได้สร้างได้ก่อ เปิ้นว่าได้สืบกั๋น จ้วยกั๋นหล่อเมื่อปี๋หั้น มาร่วมสร้างแล้วหื้อได้เป๋นขวัญหัวใจ๋ ปฏิบัติธรรมศาลาตังในบ่หื้อสลายหายจาก ครับผม ปี้น้องบ้านเฮาต๋อนนั้นได้พระเจ้ามานึ่งองค์ละ น้องกราบไหว้สาบารมีพระครูสุนทรอัฏฐการเจ้า ครูบาดอนนั้นเล่าก็ได้มาเถิงเติงตานพระครูสุนทรอัฏฐการ ได้มาร่วมนักนำ ได้มาสร้างพระเจ้าองค์คำ ท่านจ้วยสร้างจ้วยก่อ สมัยเมื่อปี๋นั้น ท่านพระครูสุนทรอัฏฐการหรือครูบาดอนมาสร้างพระเจ้าไว้ลูก พระครูบาดอนก็ได้มาสร้างพระเจ้า ต๋อนนั้นแล้วเฮาได้สร้างพระเจ้าองค์คำ เอากั๋นไหว้พระเจ้าทรงเครื่องล้านนาจ้วยกั๋น จ้วยกำในงานบ่หื้อได้หายได้ขาด บารมีธรรมจากพระบาทพระพุทธบาทผาหนาม เดินตางมาจากเมืองลี้ละปูน จิตใจ๋บุญโตนต้าน มาจ้วยกึ๊ดสร้างอันใดก็งามก็ดี ต๋นพระครูตึงบ่เลิกลาหนี ถ้าบ่เสร็จยังเจดีย์ตุ๊ปี้บ่ยอมถอยห่าง ต๋อนนั้นพระครูประภาสศิลาภิรัตน์ก็บอกว่า กันบ่เสร็จครบ 12 เจดีย์ตึงบ่หนี ก่อนบ่เสร็จพระธาตุ 12 เจดีย์ต้านเจ้า ตี้ตั้งใจ๋แล้วเฮาบ่ขอหนีไปตางใด ตั้งจิตยึดแล้วบ่หื้อได้แขวดไปไหน พระธาตุ 12 เจดีย์เนาะนาย จะต้องสร้างหื้อได้อยู่ 12 ธาตุจะต้องได้เกิดขึ้น ณ ดอยน้อยแห่งนี้ ท่านพระครูประภาสตั้งใจ๋ไว้ พระครูประภาสสอนหัวใจ๋เจ้ามอนบ่ได้มองต่ำต้อย บ่ว่าป้อหนานป้อน้อยก็ได้มาฮ่วม ยอตานก็ขอเป๋นอานิสงส์บันดาลบันดล สืบสานอายุวัณโณสุขังพลังสุขสบายงามทุกท่าน